ఏపీలో వాయుగుండ ప్రభావంతో వర్షాలు కురుస్తున్నాయని, బంగాళాఖాతంలో కొనసాగుతున్న వాయుగుండం బలహీనపడిందని, ఇది పశ్చిమ వాయవ్య దిశగా కదులుతూ అల్పపీడనంగా మారిందని వాతావరణ శాఖ తెలిపింది. ఇది ప్రస్తుతం నైరుతి బంగాళాఖాతం దక్షిణ ఉత్తర తమిళనాడు తీరాల సమీపంలో కొనసాగుతుంది. అక్కడి నుండి నెమ్మదిగా పశ్చిమ వాయువ్య దిశగా కదులుతూ రానున్న 24 గంటల్లో మరింత బలహీనపడే అవకాశం ఉందంటూ అంచనా వేస్తున్నారు. బంగాళాఖాతంలో ఈ అల్పపీడనానికి అనుబంధంగా సముద్ర మట్టానికి 4.5 కిలోమీటర్ల ఎత్తులో ఉపరితల ఆవర్తనం ఉంది. ఈ రెండింటి ప్రభావంతో రానున్న 2 రోజులు కోస్తాలో 1 లేదా 2 చోట్ల, రాయలసీమలో కొన్ని ప్రాంతాల్లో తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని ఐఎండీ తెలిపింది. ఇప్పటికే రాష్ట్రంలోని పలు జిల్లాల్లో తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు పడుతున్నాయి. మరోవైపు బంగాళాఖాతంలో వాయుగుండ ప్రభావంతో తీరం వెంబడి బలమైన గాలులు వీస్తున్నాయి. ఇప్పటికే తిరుపతి, నెల్లూరు, ప్రకాశం జిల్లాల్లో వానలు పడుతున్నాయి. అంతేకాదు రాయలసీమలో చిత్తూరు, కడప, అన్నమయ్య జిల్లాల్లో కూడా వానలు కురుస్తున్నాయని ఏపీలో వర్షాలపై విపత్తుల సంస్థ అలర్ట్ చేసింది. వాయుగుండం పశ్చిమ వాయవ్య దిశల్లో దక్షిణ కోస్తాంధ్ర, ఉత్తర తమిళనాడు తీరాల వైపు కదులుతూ రానున్న 6 గంటల్లో అల్పపీడనంగా బలహీనపడే అవకాశం ఉంది. దీని ప్రభావంతో ఈరోజు దక్షిణ కోస్తా, ప్రకాశం, నెల్లూరు మరియు తిరుపతి జిల్లాలు మరియు రాయలసీమ, చిత్తూరు, వైఎస్ఆర్ మరియు అన్నమయ్య జిల్లాలో పలుచోట్ల తేలికపాటి నుండి ఓ మోస్తారు వర్షాలకి అవకాశం ఉందని మత్స్యకారులు వేటకు వెళ్లవద్దన్నట్టు ట్వీట్ చేశారు. ఇటు వాయుగుండ ప్రభావంతో ఉమ్మడి నెల్లూరు జిల్లాలో సముద్రం అల్లకల్లోలంగా ఉంది. వాకాడు, కోట ప్రాంతాల్లో సముద్ర తీరంలో అలల ఉద్రిక్తి కనిపిస్తుంది. కొన్ని ప్రాంతాల్లో సముద్రం ముందుకు రావడంతో స్థానికులు భయపడుతున్నారు. మత్స్యకారులు వేటకు వెళ్లట్లేదు. పడవలన్నీ ఒడ్డుకు చేరాయి. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే ఈ వాయుగుండ ప్రభావం అక్కడ కూడా మోస్తారు నుంచి చిరుజల్లులు పడే అవకాశం ఉందని, ప్రస్తుతానికైతే తీవ్రమైనటువంటి చలితో ప్రజలందరూ ఇబ్బందులకు గురవుతున్నారని వాతావరణ శాఖ వెల్లడించింది. ఓకే ఫ్రెండ్స్, చూసారు కదా 2 తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.